আজকে কোনো সাধারণ দিন না, আজকে আশিস ভাইয়ের বিয়ের 1 মাস পূর্ণ হলো, আর বৌদি নিজ হাতে কেক খাইয়ে দিলেন। এই মুহূর্তটা ব্লগ না করলে কি আর চলে? তো হ্যালো বন্ধুরা, কিতা খবর সবার? আশা করি সবাই ভালা আছইন। তো ভিডিওর ইন্ট্রো দেখে হয়তো আপনারা বুঝতা পারছইন ভিডিওটা কিতা নিয়া অর। তো আজকে আইলাম আমরা আশিস ভাইর বাড়িত, তাইনর বিয়ার 1 মাস পূর্ণ অইছে। তো ইনো তাইন ছোটখাটো একটা খানির আয়োজন করছইন, মাংস পার্টি, অখন জানি না কিতা করবা। তো ইনো মাংস মাংস রেডি করলাম, সচিন ভাইরে কইলাম, "তুমি চাইন করিলাও, মারিলাও", মানে কিতা কইন না নি সিলেটি ভাষায়, মারিলাও, আচ্ছা যাও, ইয়ে, যেছাতা অইছে, অইছে। তো সুন্দর করি তাইন কষলাইলা, ইয়ে করলা, মাংস মাংস হকলতা দিলা, মশলা টশলা দিয়া সুন্দর করি তাইন কষলাইলা, কষলাইতে কষলাইতে তাইন তো রস উস বার করিয়া, অখন তো স্বাদ আইতো না, সুন্দর সুন্দর করিয়া কষলাইয়া কালার উলার আনিয়া, তো ইনো অভিজিৎ ভাই, দীপন, আরো অন্যান্য অনেক আছলা। তো সবরে জিগাইলাম, কিতা বা কিলা, কিতা খবর? আইজ তো আশিস ভাইর বিয়ার 1 মাস পূর্ণ অইলো, অখন খানি কিতা? তাইন কইলা মাংস। অখন কইলাম, "আচ্ছা রে বা, খাইলিমু নে।" তো আর সচিন ভাইয়ে কষলাইরা, কষলাইতে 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 তাইন ধরি আবার নরম ছোটখাটো করি দিছে। আমি কইলাম, "ভাই, আর কষলাইও না, ইয়ে অইযিবো।" অখন তাইন ইনো যে রসিকালি মাত দেইন, কিতা মাতিতা অখন কইতাম পারি আর না, ইতা যেতা মাত অইযায়, যাই হোক। তো তাইন ইয়ে করলা, সুন্দর করি কষলাইরা, আমরা দেখিয়ার ইয়ে করলাম, কইলাম, "বা আস্তে আস্তে কষলাইরা, নরম করি দিবা সারা।" তো এরপরে হুনলাম কিতা বারবিকিউ না কিতা কইতা, বারবিকিউ তো আমি চিনি না, বা মাংস পুড়া আমি কইলার সিলেটি ভাষা, বুঝছো নি? তো ইনো মাংস পুড়ার লাগি আমরা আগুন উগুন ধরাইছি, অইনো গিয়া কাঁচা লাকড়ি আগুন ধরে না, বুঝছো নি? তো ইয়ে করিয়া বহুত কষ্ট করিয়া আগুন উগুন ধরাইলাম, পেট্রোল উট্রোল মারিয়া আগুন ধরে না, বুঝছো নি? আতে উতে আগুন উগুন ধরিচ্ছে। এরপরে আমরা মাংস দিলাইছি পুড়ার লাগি, পুড়িয়া তো আমরা খাইমু, বুঝছো নি? টাউনো মাইনষে কয় বলে বারবিকিউ, আমরা কই মাংস পুড়া। আচ্ছা, যাই হোক, সিলেটি ভাষা একটা আর কি। অখন আমরা পুড়াত দিলাইছি মাংস, অখন তো আগুন তো আর হেদে না, সুন্দর করি হেদাইতাম পারিয়ার না। আগুন হেদাইতে অইলে বহুত কষ্ট রে ভাই, কাঁচা লাকড়ি দিলাইছি, অখন তো আগুন ধরে না, কতবার লিমছে আর কতবার ধরাইছে, অখন ইতা হিসাব ছাড়া। এরপরে পেট্রোল মারিয়াও আগুন ধরে না, বুঝছো নি? খের উর দিয়া আগুন বহুত কষ্ট করি ধরাইছি না, আছলা আমরার ধনী ভাই, আগুন তো আর তাইন ধরাইতা পাররা না, মাংস তাইন পুড়তাও পাররা না, বুঝছো নি? যাই হোক, ইতা করিয়া বহুত কষ্ট মষ্ট করিয়া আগুন তো আর ধরাইতাম পারিয়ার না, ধরে ধরে, ধরে লিমে, ধরে লিমে, ওতা করতে করতে তো ধরলো, সেতিলো। তো মাংস পুড়লা, এর মাঝে পেট্রোল দিয়া আমার আতো ধরি আটলো আগুন, বুঝছো নি? তো ইনো জানি মগ এগু জ্বলি গেছে পেট্রোলর ইয়ে। যাই হোক, ইনো যেতা অইবার অইছে, অখন ইতা তো আর মাতিয়া লাভ নাই। এরপরে আমরার অনিক ভাই লাকড়ি উকড়ি আনরা তে বো আর আগুন চেতের না, বুঝছো নি? এরপরে আইলাম আমরা বৌদির রুমো, আইয়া কেক উগু দেখলাম, তারা কেক আনছইন, 1 মাস পূর্ণ অইছে বিধায় কেক আনছইন, আনিয়া কেকর ফটো উটো তুললাম, ভিডিও উডিও করলাম। আজ থেকে ঠিক 1 মাস আগে দুইটি মানুষ হাত ধরেছিল একসাথে চলার জন্য। সেই দিনটা ছিল নতুন স্বপ্নের শুরু। আর আজ 1 মাস পরে এই ঘরে ভরে গেল হাসি, ভালোবাসা, ছোট ছোট গল্পে। আজ বৌদির হাতে কেক আর আশিস ভাইয়ের চোখে সান্ত্বনার একটা হাসি, কারণ এই 1 মাস তারা বুঝে গেছে ভালোবাসা মানে পারফেক্ট হওয়া না, ভালোবাসা মানে একে অপরের পাশে থাকা। তো যাই হোক, সব শেষে কেকও কাটলা। তো আশিস ভাইরে কইলাম, "তুমি খাওয়াই দিলে অইতো না, বৌদিরা তো খাইতাম।" তো বৌদি আমরারে আদর করিয়া খাওয়াইয়া দিলা কেক। তো হাসি মুখে খাইলাম। তো ইনো দীপনরে কইলাম, "কিতারে, তোর খানি অইছে নি?" এ খাইতে খাইতে তো সচিন ভাইরে আনিয়া দিলাইলা, তাইন হারাইলা গো পাত্তি কতখান ভিতরে, মাই গো মাই। তো সচিন ভাই আমারে অইলা খাওয়াইয়া আদর করিয়া, কইলাম, "তে আইছে, ওরা খাইলাই।" তো এরপরে হুনি আমরা বারবিকিউ বলে রেডি অই গেছে। তো দীপনরে কইলাম, "যার বা ভাই দেখিয়া যেন অইছে নি।" তো হে আইলো দেখা, তখন দেখা সবতা দেখিয়া রেডি উডি অই গেছে। তো তারা দেখিয়া রান্দা উন্দা শেষ। তো এর মাঝে হেও কোনবা স্কিপ এটা লইছে, কইলাম, "বালা করছো, লইছো, সুন্দর অইছে।" তো এরপরে বারবিকিউ লইয়া আইলো না, বারবিকিউ না, মাংস পুড়া লইয়া আইছইন আমরার রুমো, বৌদির রুমো আমরা খাইতাম। রাইতে তো প্রায় 2টা, বুঝছো নি? তো এতো আমরা খানিত বই গেলাম। তো আর যেতা অইবার অইছে, বুঝছো নি? আমরা খাইয়া, আপনারা কেউ ডিট উট দিও না, ডিট দিলে বেড়া লাগি যিবো। তো আমরা হকলে মিলিয়া খাইলাম, দীপনে গপ গপি ডাকার খানির লাগি। তো এরপরে বৌদি তারা দিলা, তারাও খাইলা, সচিন ভাইও খাইলা, সবে খাইলা। তো আমরা খাইলাম, বিজিত ভাই, ধনী ভাই, জন্টু ভাই, আশিস ভাই, অনিক ভাই, সচিন ভাই, তাইন তো গপ গপি ডাকায় খাইরা। এরপরে আমরা খাইতে খাইতে সারা শেষ করি দিছি। লাস্টে কইলাম, "আমারে দিলা আরো ভাই একটু মা।"